হাই সবাইকে, কি অবস্থা সবার? আশা করি সবাই খুবই ভালো আছেন। আমাদের টাইটেল এবং থাম্বনেল দেখে অনেকেই গেস করতে পারছেন আমরা কোন টপিক নিয়ে আজকে কথা বলবো। আমাদের আজকের এই পর্বে বিখ্যাত সিনেমার সোশ্যাল মিডিয়া ভাইরাল সব অ্যাটিটিউড ডায়লগ শেয়ার করব। अरे क्या सर, आपने मुझे इस चश्मे पर और डिसेंट हेयर कट में देख रहे हो तो बुद्धू समझ रहे हो क्या? एक्चुअली मैं बहुत बड़ा गुंडा हूँ सर। ये आप उनके साथ बगावत करने की कोशिश करेगा, काट डालूंगा। আমাদের আজকের ভিডিওতে যদিও গান শেয়ার করা হবে না, বাট আপনারা নিরাশ হবেন না, কেননা আমাদের আজকের এই পর্বে আপনাদেরই পছন্দের শিল্পীরা থাকবে। তাই আমি আপনাদেরকে এতটুকু গ্যারান্টি দিচ্ছি, আপনারা ভিডিওটা দেখে নিরাশ হবেন না। তো বেশি বকবক না করে ভিডিওটা শুরু করা যাক। राठौड़, विक्रम राठौड़। हमारे धंधे में जब दूसरों को तुम्हारी जिंदगी से ज्यादा तुम्हारी मौत से फायदा हो तो ये समझ लेना चाहिए इट्स टाइम टू मूव ऑन। তবে ভাই বলতেই হবে শাহরুখ খান মানে ডিফারেন্ট কিছু, আর এসব আমরা শাহরুখ খানের ম্যাক্সিমাম সিনেমাতেই দেখতে পারি, যেগুলো ইন্টারেস্টিং লাগে। तुझे स्टाइल अच्छा लगा ना? मेरा भी फेवरेट है। कितना पता नहीं यार, पर जो भी करता हूँ ना वो हिट हो जाता है। मुझसे दुश्मनी करेगा? पुरानी दुश्मनी है, तुझे एक नहीं कई बार मात दे चुका हूँ। महिमा रेप केस के बाद मैंने ही वीरेंद्र के पैर काटे थे। डीजीपी के रिटायरमेंट फंक्शन पर मैंने ही तेरे आदमी को मारा। तेरे पालतू कुत्ते ओबुल रेड्डी को कुत्ते की तरह मारकर सीधा किया मैंने। तेरा हर आदमी मुझसे मार खा चुका है, सिर्फ तू ही बचा है। আর আপনাকে এটা মানতেই হবে, আল্লু অর্জুন সব নায়কের থেকে আলাদা। আমি বলতে চাচ্ছি আল্লু অর্জুনের স্টাইল একদম ইউনিক থাকে। मेरे बाप ने मुझे कल से किसी से पंगा लेने से मना किया है, और इस बात का मतलब है कि आज मुझसे किसी को पंगा नहीं लेना चाहिए। लिमिट में रह। जब हीरो और विलन बात कर रहे हैं तो साइड आर्टिस्ट का क्या काम? तुझे तो আর একটা জিনিস খেয়াল করছেন কিনা আমি জানি না, আল্লু অর্জুনের ম্যাক্সিমাম সিনেমাতেই আল্লু অর্জুন যেই ক্যারেক্টার সিলেক্ট করে সেই ক্যারেক্টারের সাথে একদম ফিট হয়ে যায়। তুফান, খুব ভয় পাইছি রে। আবে থাম, রবি ঠাকুরের শান্তির কবিতাই খালি পড়ছস, দ্রোহের কবিতা পড়স নাই। এই সাল্লু রংবাজ আজ তোরে দ্রোহের মহাকাব্য শোনাইব। আমাদের এই ভিডিওতে শুধুমাত্র আমরা ভারতীয় সিনেমার ডায়লগগুলি তুলে ধরার চেষ্টা করছি, বাট আমার কাছে মনে হলো শাকিব খানের ডায়লগও তুলে ধরা যায়, যার জন্য শাকিবিয়ান ফ্যানদের জন্য এই ডায়লগগুলি। गरुड़ा को मारने के लिए एक रॉकी पैदा किया, तो इस रॉकी को मारने के लिए एक और रॉकी पैदा नहीं कर सकते क्या? मेरे बाप से ही नहीं हुआ तो मेरे बाप की कसम किसी से भी नहीं होगा। हिम्मत की दो वजह होती हैं, एक पागलपन और दूसरी ईमानदारी। पागलपन तो डेली देखते रहते हो, लेकिन ईमानदारी देखने का कोई चांस ही नहीं है। बड़ी माँ, তবে আপনাদেরকে এটা মানতেই হবে, ইয়াশের সাকসেসফুল সিনেমা কেজিএফ মানবেন কি আসলে সাকসেসফুল একটা সিনেমা, আর কেজিএফ এর মাধ্যমে ইয়াশ পুরো বিশ্বজুড়ে পরিচিতি লাভ করে, যেমন শাহরুখ খান সালমান খানের পরিচিতি রয়েছে, সেরকমই কিছু। Violence, violence, violence. I don't like it. I avoid. But violence likes me. I can't avoid. दुनिया कितनी छोटी है ना, उंगली पे ही नचा सकते हैं। मेरे पास भी ऐसी एक है, सोने की। उसके नीचे का स्टैंड भी सोने का, उसके नीचे की टेबल भी सोने की। लगता है सोना बहुत है तुम्हारे पास। देश का कर्जा चुकाना हो तो बोलिए, चुका दूंगा। আপনারা অনেকেই জানেন কি আমার ভিডিও যারা দেখেন মোটামুটি সবাই তো অ্যাটিটিউড লাভার, সেই প্রেক্ষিতে অনেকেই জানেন কেজিএফ সিনেমাটা দিয়ে অনেক অ্যাটিটিউড ভিডিও বানানো হয়, যেমন আমি আপনাদের সাথে কেজিএফ সিনেমার অনেক অ্যাটিটিউড ভিডিও শেয়ার করছি। कभी भी किसी का हुलिया देख के उसकी औकात का अंदाजा नहीं लगाने का, क्योंकि ऐसा आदमी बहुत खतरनाक होता है, हुलिया ही बदल डालता है।
कल से अगर तू और तेरा छोकरा शहर में दिखाई दिए तो मैं बिल्कुल भी दया माया नहीं दिखाऊंगा, फाड़ डालूंगा। मुझे तुमसे प्यार हो गया है। अरे नहीं मैडम, भाड़ में गया प्यार व्यार, ये लव हो के कैरेक्टर में अपन सूट नहीं करता है। আচ্ছা, আপনারা যেই অ্যাক্টরের অ্যাটিটিউড ডায়লগটি শুনলেন, আপনারা যদি এই অ্যাক্টরের নাম জানেন অবশ্যই আমাকে কমেন্ট করে জানান। আমি দেখতে চাই এই অ্যাক্টরের নাম কতজন মানুষ জানেন। আমার মনে হয় না বেশি মানুষ বলতে পারবে এই অ্যাক্টরের নাম। स्क्वाड से इतने साल बाहर था, अब क्या ही कर लूंगा। ऐसा मौका दोबारा नहीं मिलेगा। स्टिक ऑन विद द ऑपरेशन। मैं अगले 30 मिनट में तुम्हें फिर से कॉल करूंगा। एंड हे, द प्लान इज ऑन। থালাপাতি বিজয়ের অ্যাটিটিউড অন্য লেভেলের। আমি জানি এখানে অনেকেই থালাপাতি বিজয়ের ফ্যান, অনেকেই থালাপাতি বিজয়কে ফলো করে। तो आज तक जो भी होता आया है वो आज के बाद नहीं चलेगा, क्योंकि नाउ आई एम द बॉस। जिस गुस्से में मैं हूँ उस गुस्से में झापड़ मारा ना तुझे तो मरते दम तक साइड से ऐसा लगेगा जैसे मुस्कुरा रहा है। निकल। তবে থালাপাতি বিজয়ের ফ্যানরা অবশ্যই একটা হলো কমেন্ট করে যাবেন আপনাদের পছন্দের শিল্পীকে আমি অ্যাড করছি ভিডিওতে। যদিও এটা আমার কপাল ভিডিওতে অ্যাড করাটা, তারপর কমেন্ট করবেন আমাকে মোটিভেট করার জন্য হলো। ये एटीट्यूड तुम्हें बदलना होगा। एटीट्यूड तो खानदानी है जीजा जी, खून में कैसे बदलेगा? तू करना क्या चाहता है लाइफ में? बहुत बड़ा सवाल है, जवाब है तेरे पास? आप सुन पाओ? देखते हैं तू क्या करता है। आप देख भी नहीं पाओगे। তবে রণবীর কাপুরের যে ভিডিওগুলো দেখলেন, ভিডিওগুলো কিন্তু অ্যানিমেল সিনেমা থেকে কেটে নিয়ে বানানো। তবে অ্যাটিটিউড ভিডিওগুলো কিন্তু অসাধারণ। इसको बंदर की कहानी पता है, जो तलवार लेकर राजा की रक्षा करना चाहता है। बहादुरी और बेवकूफी में सिर्फ एक बंदर का फर्क है। मैं वादा करता हूं, जिसने भी पापा पर गोली चलाई, बलबीर सिंह पर गोली चलाई, वो कहीं भी हो अपने हाथ से गला काटूंगा। আর অ্যানিমেল সিনেমাটার স্টোরিটা অতটাও স্ট্রং না, তবে অ্যানিমেল সিনেমার ফাইটিং গুলো আপনার কাছে অবশ্যই ভালো লাগবে। যদি 1080 সিনেমা পেয়ে থাকেন তাহলে আপনি সিনেমাটার প্রপার ফিল পাবেন। कभी शिकारियों का शिकार करने वाले को देखा है क्या? अब देखेगा। तेरे बाप का बाप आया है। गली क्रिकेट में तो सब तेंदुलकर है। असली टैलेंट वो होता है जो भरे मैदान के बाहर सिक्सर मार सके। তবে ভাই প্রবাসের জীবনে অনেক স্ট্রাগল করছে, সবাই স্ট্রাগল করে, বাট আমার কাছে মনে হয়েছে প্রবাসের জীবনে অনেক স্ট্রাগল গেছে। আপনারা প্রবাসের জীবনে শুনলে বুঝতে পারবেন। আর প্রবাসের লাইফে অনেক সাকসেসফুল সিনেমা আছে। तुम्हारा वफादार आदमी दरअसल पुलिस इन्फॉर्मर है। अगली बार किसी को हमारे गैंग में शामिल करने से पहले एक बार मुझसे जरूर मिलाना। धंधा करते वक्त हिंदू मुसलमान सोचा था कभी जो अब सोच रहा है? भूख की वजह से कोई नहीं मरना चाहिए, ना हिंदू ना मुसलमान, सब हमारे लोग। সো আমাদের আজকের এই ভিডিওটা এই পর্যন্তই। আর হ্যাঁ, এই ভিডিওতে কিন্তু সহযোগিতা করেছে আমার এক ছোট ভাই সিয়াম। আমাদের আজকের এই ভিডিওতে যত সব ভিডিও শেয়ার করা হয়েছে প্রত্যেকটা ভিডিও কালেক্ট করছে সিয়াম। সো সবাই ভালো থাকেন, সুস্থ থাকেন, আর অবশ্যই আপনার আব্বু আম্মুকে ভালো রাখার চেষ্টা করবেন। আল্লাহ হাফেজ।